మాలిక్ తెలుసు ఆయన ఏం చేయబోతున్నాడని. You might not know what you're going to do about your family. మరి ఒకవేళ నీ కుటుంబం గురించి యేసుప్రభువారు ఏం చేయబోతున్నారో నీకు తెలిసి ఉండకపోవచ్చు. But Jesus knows what to do. మరి యేసుప్రభువారు తెలుసు ఏమి మీ ఆలోచన ఉన్నది, ఏమి అవసరత ఉన్నది ఆయనకు తెలుసు అది. You may not know what to do about your financial situation. ఒకవేళ మన ఆర్థిక పరిస్థితి గురించి మనం ఎట్లా ముందుకు వెళ్ళాలనో మనకు తెలియకపోవచ్చు. But Jesus knows what to do. మరి యేసుప్రభువారికి తెలుసు మన విషయాలు ఎట్లా సరి చేయాలని. You may not know what to do about your sickness. మన యొక్క రోగముల గురించి మన బాధ గురించి మనకు తెలిసి ఉండకపోవచ్చు ఎక్కువగా ఎట్లా బయటికి రావాలని. But Jesus knows what to do. మరి యేసుప్రభు వారు ఎట్లా నిన్ను అద్దరికి చేర్చాలో ఆయనకు తెలుసు అది. You may not know how to come to salvation. మరి ఈ యొక్క రక్షణలోనికి నువ్వు ఎలా రావాలో నీకు తెలిసి ఉండకపోవచ్చు కానీ. But Jesus knows what to do. మరి యేసుప్రభు వారికి తెలుసు ఏమి చేయాలనో. Whatever you're facing. నీవు ఏ ఒక్క విషయాలను ఎదుర్కొన్నప్పుడు Jesus knows what to do. ఏ విషయాల్లో ఏ విధంగా నువ్వు ఉండాలి, ఏ విషయాలను ఎదుర్కొన్నప్పుడు ఏ ఒక్క సమస్యను ఎట్లా పరిష్కరించాలి అనే విషయం యేసు ప్రభువుకు బాగా తెలుసు. That's why in every situation we need to go to Jesus. అందుకనే ప్రతి అవసరంలో, ప్రతి అక్కరలో, ప్రతి విధమైన బాధలో మనం ఉన్నప్పుడు యేసు ప్రభువుని సంప్రదించవలసిన అవసరత ఉన్నది. Because Jesus knows what to do. యేసు ప్రభువుకు తెలుసు దాన్ని ఏ విధంగా దాన్ని పరిష్కరించాలి అని. Let's look at the response of the disciples to the problem. మరి యేసు ప్రభువు శిష్యులు ఆ యొక్క సమస్యను ఏ విధంగా మరి అధిగమిస్తున్నారో మనం ఇక్కడ గమనిద్దాం. Their first response was Jesus send them away. మరి మొట్టమొదటి వాళ్ళు ఏం చెప్పారంటే వారిని పంపివేయండి అని శిష్యులు యేసు ప్రభువుతో వేడుకున్నారు. Isn't that what we like to do when we're asked to get involved? మరి మనం కూడా యేసు ప్రభువుతో మరి కలిసి పనిచేయాలంటే ఆ మాట మనం అదే విధంగా చెప్తామా? Send them away. వారిని పంపించివేయండి అని శిష్యులు చెప్పారు. If I don't see them then it's not my problem. ఒకవేళ వారికి నేను చూడకపోతే నా సమస్య కాదు అని మనం అంటాం. Someone else will take care of them. ఆ మీరు ఒకవేళ చూడకపోతే ఇంకెవరైనా చూస్తారు బహుశా. Does sending them away increase your faith? ఒకవేళ వారికి బయటికి పంపించడం నీ యొక్క విశ్వాసానికి అది పెంపొందింపజేసే విధంగా ఉండాలి. No. అది ఆ విధంగా ఉండదు. The second response of the disciples rendava badhyata shishule em chesarante was to calculate how much money it would take to feed the people. Ippudu enta dabbu kavali inta mandi prajaliki bhojanam pettali ani vallu lekka lesukunnattu ga manam gamanicham. Philip said even if we had 200 penny worth of bread manamu 200 pennilu unna kuda bread kondadaniki it's not enough. Anta bread unna kuda adi saripodu inta mandiki ani cheppadu. Isn't that how we always react when there's a financial situation? Okavela mana daggarunna manakunna samasyalo mana dabbu vishayamlo manam kuda adhe vidhanga aalochana kaligi untama. We calculate what we need. Manemu emi avasaratham unnadi enta dabbu avasaram unnadi ani manam lekka lesukuntam kada. Is there ever enough? Adi aa lekka chaala manamadi manaku. No. Adi saripodandi. In Mark 6:38 Jesus said Mark suvartha 6th adhyayam 38th vachanamlo Yesu prabhu var chepparu How many loaves have ye ant enni rottalu unnayani adigaru Go and see chu veli chudandi Jesus said what do you have appudu Yesu prabhu var mi vadda emi unnadi Jesus said what do you have Yesu prabhu var malli adugutunnaru mi vadda em unnadi The disciples brought a boy that had 5 loaves and 2 fishes. అప్పుడు శిష్యులు ఒక చిన్న అబ్బాయిని తీసుకొని అబ్బాయి దగ్గర ఉన్న 5 రొట్టెలు 2 చేప ముక్కలు చూపించారు. What do you think the disciples were thinking about the 5 loaves and 2 fishes? ఆ శిష్యులు మరి ఎంత మందిని ఉన్నప్పుడు ఈ అబ్బాయి దగ్గర అబ్బాయిని తీసుకొని వచ్చి 5 రొట్టెలు 2 చేపలు యేసుప్రభుకు చూపిస్తున్నప్పుడు శిష్యులు ఏమనుకుంటున్నారని మీరు అనుకుంటారు బహుశా? They probably were thinking Jesus How can you feed 15,000 people with 5 loaves and 2 fishes? వాళ్ళకవేళ యేసు ప్రభువా ఇంత ఈ 5 రొట్టెలు 2 చేపలతోని ఈ 15,000 మందికి మీరు ఎట్లా భోజనం పెడతారని ఒకవేళ ప్రశ్నించే సిట్యుయేషన్ లో ఉండి ఉండొచ్చు. Whenever we look at a problem, మనం ఎప్పుడు కూడా సమస్యను చూడము in the natural, అది దాని సమస్యను సమస్యగా చూడము మనము. There's never enough. అది సమస్యగా చూడమే అది సరిపోలేదు కానీ we don't have enough faith. మనకి చాలినంత విశ్వాసం మనకు లేదు. We don't have enough strength. మనకి కావాల్సిన బలం మన దగ్గర లేదు. We don't have enough patience. మనకి కావాల్సినంత నెమ్మది మరి పేషెన్స్ మనకు లేదు. Now consider the disciples. చూడండి ఇక్కడ శిష్యులను. This was Jesus' A team. వాళ్ళు అక్కడ యేసు ప్రభువును
వాళ్ళు ప్రశ్నించినట్టుగా మనం గమనించాం. దీస్ వర్ ది అపోస్టిల్స్. ఆ ఇది మరి శిష్యులకు ఇది ఈ విధంగా అడగడం తగునా? From their responses, does it seem like they had great faith? మరి వాళ్ళ విశ్వాసానికి అనుగుణంగా వారి మాటలు అక్కడ ఉన్నాయా? So you're in a good crowd then. మరియు నీవు కూడా ఏ విధంగా ఆలోచన కలిగి ఉంటున్నావు? They reacted to Jesus' request like we do. ఆ కొన్నిసార్లు యేసు ప్రభువుని వారు ఎట్లయితే అడిగారో మనం కూడా అదే లెవెల్లో మనం కూడా అడిగి ఉంటాం. Now we should look at the situation in God's ability, not ours. మనం ఇక్కడ చూడవలసిన అంశం ఏంటంటే దేవుని యొక్క సామర్థ్యం మనం చూడాలి, కానీ మన యొక్క అండర్స్టాండింగ్ లో మనం చూడకూడదు. We should look at the situation in God's ability, not ours. దేవుని యొక్క సామర్థ్యం చెప్పున మనం అది చూడాలి, కానీ మనకున్న సమస్యలో మనం సమస్యగా చూడకూడదు. In our hands, what we see, we have seems. ఈ మన చేతిలో మనం ఏం గమనిస్తామంటే so small. అవు ఐదు రొట్టెలే కదా. So insignificant. అది అసలు లెక్కకు లేని, అసలు కనబడని చిన్న ఐదు రొట్టెలే కదా. We can't feed 15,000 people with 5 loaves and 2 fishes. మరి 15,000 మందికి మరి ఇది భోజనం సరిపడుతుందా? మనం వడ్డించగలుగుతామా? That's the point. అది అక్కడ వాళ్ళకున్న ఒక విషయం. In our strength, మన ఆలోచన మన బలం ఎంత వరకు ఉందంటే in our ability, మన సామర్థ్యత వరకే. We can't do it. మన సామర్థ్యతో అది చేయలేదు జాలం. But when we give what we have to Jesus, మరి ఎప్పుడైతే మన కలిగి ఉన్నది యేసు ప్రభు చేతిలో పెడతామో and work with Jesus, యేసు ప్రభుతో కలిసి పనిచేయడం ఆరంభిస్తామో anything is possible. ఏ విషయమైనా కూడా జరగడానికి ఛాన్స్ ఉన్నది, వీలున్నది. Nothing is impossible to God. దేవునికి సర్వము సాధ్యమే. దేవునికి అసాధ్యమైన కార్యం ఏది లేదు. Jesus is asking, what do you have? మరి యేసు ప్రభు వారు అడిగే ప్రశ్న, మీ దగ్గర ఏమి ఉన్నది? Do you have a little bit of faith? మరి మీ దగ్గర కొంచెం విశ్వాసం ఉన్నదా? Give it to Jesus. అది యేసు ప్రభు చేతిలో పెట్టండి. What do you have? మీ దగ్గర ఇంకేమున్నది? Do you have a little bit of talent and ability? చిన్న తలాంతులు చిన్న గిఫ్ట్స్ మీకు ఉన్నాయా? Give it to Jesus. అది యేసు ప్రభు చేతిలో పెట్టండి. What do you have? మీ దగ్గర ఇంకేం మిగిలి ఉన్నది? A little bit of finances? కొంచెం డబ్బు మీ దగ్గర ఉన్నదా? Give it to Jesus. యేసు ప్రభు చేతిలో పెట్టండి. Jesus is not asking for anything that you don't have. యేసు ప్రభు గారు మీ దగ్గర లేనిది ఆయన ఏమని అడగట్లేదండి. Jesus is asking, what do you have? మీ దగ్గర ఉన్నదే ఆయన అడుగుతున్నాడు. Give it to Jesus. అది యేసు ప్రభు చేతిలో పెట్టండి. Give it to Jesus. యేసు ప్రభు చేతిలో పెట్టండి. Give it to Jesus. యేసు ప్రభుకి ఇవ్వండి. And then Jesus gives specific directions. అప్పుడు యేసు ప్రభు వారు ఏ విధంగా చేయాలి అనే కొన్ని సూచనలు వాళ్ళకి ఇస్తున్నాడు. Jesus gives specific directions. ఆయన ఖచ్చితత్వంతో ఖచ్చితంగా ఈ పని చేయాలని శిష్యులతో ఆయన చెప్తున్నాడు. He tells the disciples to have the people sit down. అప్పుడు యేసు శిష్యులతో ఆయన ఏం చెప్తున్నాడంటే మీరు ప్రజలను గుంపులు గుంపులుగా కూర్చోబెట్టండి వరుసలో అని చెప్పాడు. When Jesus speaks, you must follow his directions. మరి యేసు ప్రభు గారు మీతో మాట్లాడుతున్నప్పుడు ఆయన సూచనలు సలహాలు మీరు తప్పకుండా స్వీకరించాలి. He will speak to you. ఆయన తప్పకుండా మీతో మాట్లాడే దేవుడు. He will give you direction. మీకు తప్పకుండా సూచనలు ఇచ్చే దేవుడు. But when he speaks, you must follow his directions. ఎప్పుడైతే ఆయన మాట్లాడతాడో మనం ఆయనను వెంబడించడం నేర్చుకోవాలి. Now Jesus had them sit down in groups of 50s and 100s. అప్పుడు యేసు ప్రభు శిష్యులతో చెప్పాడు వాళ్ళు 100 మంది ఆ వరుసల పంక్తులలో ఆ గుంపులు గుంపులుగా కూర్చోబెట్టాడని చెప్పాడు. Why did Jesus do that? యేసు ప్రభు వారు ఆ విధంగా ఎందుకు చేసి ఉండవచ్చు? Why did Jesus have them sit down in 50s and 100s? యేసు ప్రభు వారు ఎందుకు 50 మందిని 100 మందిని ఆ పంక్తులలో కూర్చోడానికి ఆయన సెలవిచ్చి ఉంటారు? He did that to show us that sometimes we need to break the problem down. కొన్నిసార్లు మనకున్న సమస్యలను విడదీయడానికి మనకున్న సమస్యలను అర్థం చేయడానికి ఆయన ఆ విధంగా చేసి ఉంటాడు. Sometimes when we look at a problem, it's so big we can't see any way of solving it. కొన్నిసార్లు మన సమస్య ఎంత పెద్ద కనబడుతుందంటే ఆ సమస్య సాధ్యమయ్యే స్థితిలో లేకుండా ఉండవలసిన స్థితిలో మనకు కనబడుతుంది. If we break the problem down, ఒకవేళ సమస్యను మనం చిన్నగా చేసినప్పుడు sometimes we can start dealing with it. దాన్ని ఎట్లా మనము డీల్ చేయాలో అని మనకు అర్థమైనప్పుడు some days I don't know what to do. కొన్నిసార్లు నాకు కొన్ని విషయాలు నాకు ఏం చేయాలో అర్థం కాని పరిస్థితిలో I know I can't immediately solve the entire problem. నేను ఎట్లా సమస్యను పూర్తిగా సాల్వ్ చేయాలని తెలియని పరిస్థితిలో ఉన్నప్పుడు so I look at what can I do. అప్పుడు నేనేమనుకుంటానంటే నేను ఏం చేయగలను అని నేను ఆలోచిస్తాను. I do that.
నేను చేయగలనా? And then usually I can take the next step. అప్పుడు ఏం చేస్తా అంటే రెండవ స్టెప్ వేస్తాను నేను. Jesus gives me direction. అప్పుడు ఆ రెండవ స్టెప్ లో యేసు ప్రభు వారు నాకు సూచన సలహాలు ఇచ్చాడు. And then I take another step. అప్పుడు నేను ఇంకో మూడవ స్టెప్ నేను తీసుకోవడానికి జరిగింది. And I keep doing this until the problem is solved. ఎందుకంటే ఆ విధంగా చేయడం ద్వారా ఈ సమస్యకు పరిష్కారం నాకు దొరికింది. Break the problem down. ఎప్పుడైతే నీ సమస్యను నువ్వు చిన్నగా చూస్తావో, do what you can do. నువ్వు చేయవలసిన పని నువ్వు చేసినప్పుడు, leave the rest to God. దేవుని పని దేవుడు చేస్తాడు. Break the problem down. ఆ సమస్యను నువ్వు తక్కువ చేసి, do what you can do. నువ్వు చేయవలసిన పని నువ్వు చేసి, leave the rest to God. మరి నీతో కాని పని దేవునికి వదిలిపెట్టు. Let's look at the steps of the miracle. ఇప్పుడు చూడండి మన ఈ యొక్క ఈ సూచక్రియ ఈ అద్భుతం ఏవల జరిగిందో మరి స్టెప్ బై స్టెప్ గా మనం గమనిద్దాం. The little boy or the disciples put the fishes and loaves in the hands of Jesus. ఆ చిన్న బాబు తన శిష్యులు ఆ ఐదు రొట్టెలు రెండు చేపలు యేసు ప్రభు చేతిలో పెట్టారు. In our hands we can do little. మరి మన చేతుల ద్వారా మనం కొంతవరకే చేయగలం. In the hands of Jesus the miracle began. అది ఇప్పుడు ఇక్కడ యేసు ప్రభు చేతిలో పెట్టడం ద్వారా అద్భుతము చేయడము ప్రారంభించడం జరిగింది. Multiplication began. మరి అది నూరంతలుగా అది అరవదంతలుగా అది అది మల్టిప్లై కావడం జరిగింది. Now all of you should be giving your tithes. మరి మీ యొక్క దశం భాగాలు మీ యొక్క ప్రథమ ఫలాలు దేవునికి ఇచ్చినప్పుడు 10% of the income you make you should give to Jesus. మరి 10% దశం భాగము మరి దేవుని యొక్క సంఘంలో తేవాలి మనం. You put that tithe in the hands of Jesus. మరి ఆ యొక్క దశం భాగము యేసు ప్రభు చేతిలో మనం పెట్టినప్పుడు, the money can't multiply until you put it in the hands of Jesus. మరి యేసు ప్రభు చేతిలో పెడితే నీ యొక్క ధనం కూడా వృద్ధి చెందుతుంది. So we have to put what we have in the hands of Jesus. అయితే మనము చేయవలసిన పని ఏందంటే మన చేతిలో ఉన్నది యేసు ప్రభు చేతిలో పెట్టాలి. And then Jesus looked up. అప్పుడు యేసు ప్రభు గారు మరి పైకి చూశారు. And he's acknowledging that all blessings and help come from above. అప్పుడు ఆయన గమనించింది ఏంటంటే పైనుండి సహాయము దిగి వచ్చినట్లుగా యేసు ప్రభు వారు గమనించారు. Our answer is not from other men. మరి మన యొక్క సమాధానం మనిషి నుంచి రాదు గాని, our answer is from God. మరి దేవుని యొద్ద నుండి మనకు సమాధానం లభించవలసి ఉన్నది. And then he blessed and gave thanks. అప్పుడు ఆయన దాన్ని విరిచి మరి ఆయన దేవునికి వందనాలు స్తుతులు చెల్లించినట్టుగా మనం గమనించాం. We should always approach God with an attitude of gratitude or thanks. మనం కూడా మనకున్న దాంతోని మన హృదయాంతర్భాగంలో నుండి దేవునికి వందనాలు చెల్లించాలి. We need God's blessing to prosper and succeed. మనము ఆశీర్వాదం పొందాలంటే మనం అభివృద్ధి చెందాలంటే దేవుని యొక్క దీవెనలు మనకు రావాలి. Then Jesus broke the bread. అప్పుడు ఆయన రొట్టె విరిచారు. We must humble ourselves before God. మనల్ని మనం తగ్గించుకొని ఆయన చేతిలో మనం పెట్టబడాలి. We must be broken in our wills. మనము మన యొక్క మన సొంత విషయాలు నిర్ణయాలు కాకుండా వాటిని పక్కకు పెట్టి, and we must want to do God's will. దేవుని యొక్క చిత్తాన్ని మనం నెరవేర్చడానికి సంసిద్ధులుగా ఉండాలి. Then God can use us. తప్పకుండా దేవుడు మనల్ని వాడుకుంటాడు. And then Jesus gave the bread and the fishes back to the disciples. మరి ఈ విధంగా చేసిన తర్వాత యేసు ప్రభు వారు ఆ రొట్టెలను ఆ చేపలను మరి తిరిగి శిష్యులకు ఇచ్చారు. We give the little that we have to God. మరి ఎప్పుడైతే మనం ఉన్నది చిన్న వస్తువైనా మన దేవునికి సమర్పించినప్పుడు, and he takes what we give and multiplies it back to us. అది ఆ నూరంతలుగా అభివృద్ధి చెంది తిరిగి మన చేతిలోనికి దేవుడు పెడతాడండి. And then the disciples distributed the bread and the loaves to the bread and the fishes to the people. అప్పుడు శిష్యులు మరి అక్కడ ఉన్న ప్రజలకు పంక్తులు పంక్తులుగా కూర్చున్న ప్రజలకి ఈ రొట్టె చేప ముక్కలు పంచడం జరిగిందండి. Now notice the disciples did not keep the food that was multiplied. ఇప్పుడు వాళ్ళు గమనించారా శిష్యులు ఈ యొక్క సమృద్ధి అయిన ఆహారాన్ని ఈ హెచ్చించబడిన ఆహారాన్ని వారు వాళ్ళ దగ్గర పెట్టుకోలేదు. They distributed the fish and the bread to the people. అది అందరికి కూడా వాళ్ళు పంచిపెట్టారు. The blessing is not just for you. మరి ఆశీర్వాదం నీ ఒక్కరికే కాదు సుమాండి. You are to help meet the needs of other people. మరి ఇతరుల ఆశీర్వాదం కొరకు కూడా నువ్వు సిద్ధంగా ఉండాలి. Now they fed all the people. వాళ్ళు ఇప్పుడు అందరినీ మరి భోజనం చేత తృప్తిపరిచారు. Until they were full. తృప్తిపరచబడేదాకా వాళ్ళు భోంచేశారు. No one went away hungry. ఇప్పుడు ఎవరు కూడా ఆకలితో లేరండి. Jesus can meet the needs of every person. యేసు ప్రభు ప్రతి ఒక్కరి ఆ అవసరత తీర్చే దేవుడు. Jesus can meet every need. యేసు ప్రభు ప్రతి అవసరత తీర్చే దేవుడు ప్రతి వారి అవసరత.
Jesus can heal every broken heart. విరిగిన హృదయాన్ని దేవుడు తాకే దేవుడు. Jesus can heal every disease. ఆయన ప్రతి ఒక్క వ్యాధిగ్రస్తుని ఆయన స్వస్థపరిచే దేవుడు. Jesus can save every person. ప్రతి ఒక్క వ్యక్తిని ఆయన రక్షణ ఇచ్చే దేవుడు. Jesus can do a miracle for you. నీ కొరకు కూడా ఆయన అద్భుతాలు చేయగలడు. And then Jesus said, pick up the fragments. ఇప్పుడు యేసు ప్రభువు చెప్తున్నారు, ఆ మిగిలిన వాటిని ప్రోగు చేయండి. Pick up the fragments. ఆ మిగిలిన చేపల ముక్కలను రొట్టెలను పోగు చేయండి. Remember I said the fragments were important to Jesus? నేను చెప్పాను కదా చిన్న చిన్న విషయాలు విషయాలు దేవునికి ప్రాముఖ్యమని. Jesus said pick up the fragments. ఇప్పుడు యేసు ప్రభువు చెప్పారు, ఆ మిగిలిన వాటిని ప్రోగు చేయండి. And when they picked up the fragments, how many baskets were filled up? ఆ మిగిలిన వాటన్నిటిని ప్రోగు చేయడం ద్వారా ఎన్ని గంపలు ఎత్తారో? 12. 12. How many disciples were there? ఎంతమంది శిష్యులు ఉన్నారండి అక్కడ? 12. 12 మంది ఉన్నారు. So the disciples had a full basket. ఇప్పుడు disciples నాలుగు గంపలలో ఎత్తి పెట్టారు. They had an abundance. వాళ్ళకి ఆ సమృద్ధి అయిన ఆహారం దొరికింది. When you work for Jesus, Jesus doesn't forget you. ఎప్పుడైతే నువ్వు యేసు ప్రభు కొరకు పనిచేస్తావో, యేసు ప్రభు నిన్ను ఎప్పుడు కూడా విడిచిపెట్టే దేవుడు కాదు. When you work for Jesus, Jesus doesn't forget you. ఎప్పుడైతే నువ్వు యేసు ప్రభు కొరకు పనిచేస్తాడో, ఆయన నిన్ను విడవడు, నిన్ను ఎడబాయడు. Every disciple had a big basket full. ఇప్పుడు ప్రతి ఒక్క డిసైపుల్ కు కావలసినంత సమృద్ధి అయిన ఆహారం అక్కడ ఉన్నది. They had more than enough. వారికి కావలసినంత కంటే ఎక్కువగా ఉన్నది. Their baskets were running over. వాళ్ళ యొక్క గంపలన్నీ నిండి ఉన్నాయి. When you minister to others, మరి ఎప్పుడైతే నువ్వు ఇతరులకు పరిచర్య చేస్తావో, when you help others, ఎప్పుడైతే నువ్వు ఇతరులకు సహాయపడతావో, God blesses you, దేవుడు తప్పకుండా నిన్ను ఆశీర్వదిస్తాడు, and the blessings will overtake you. ఈ ఆశీర్వాదాలకు ఆశీర్వాదం మీద ఆశీర్వాదం నీకు అనుగ్రహించే దేవుడు. Jesus did the miracle by multiplying the bread in the physical sense. ఎట్లయితే ఈ యొక్క ఆహారాన్ని ఆయన మల్టిప్లై చేశాడు. But now let's look at the miracle in the spiritual sense. ఇప్పుడు మనము ఆత్మీయంగా ఆ యొక్క అభివృద్ధిని మనం గమనిద్దాం. We could look at the little boy as ourselves. మన చిన్న బాబు మనం అనుకోవాలి, చిన్న బాబు 5 రొట్టెలు తెచ్చిన వ్యక్తి లాగా మనం అనుకోవాలి. మనం the bread is the word of God. ఆ బ్రెడ్ దేవుని యొక్క వాక్యానికి సాదృశ్యంగా ఉన్నది. We just have a little bit of the word. మన దేవుని వాక్యం మనలో కొంచెమే ఉండి ఉండొచ్చు. We just have a little bit of the bread. మన కొంతనే ఆహారం మన దగ్గర ఉండి ఉండొచ్చు. We don't have enough. కానీ మనకి సరిపడినంత ఉండకపోవచ్చు. We don't have enough word for our families. మన యొక్క ఫ్యామిలీకి సరిపడే ఆహారం మన వద్ద లేక ఉండొచ్చు. We don't have enough word for our loved ones. మన ఇతరులకు ఇవ్వడానికి మన దగ్గర ఫుడ్ లేకపోయి ఉండొచ్చు. We don't have enough word for our neighbors. మన పొరుగు వారికి అది ఇవ్వడానికి మన దగ్గర లేకుండా ఉండవచ్చు. We don't have enough word for the world. మరి ప్రపంచానికే మనము మరి ఆహారం పెట్టడానికి మన దగ్గర ఏమి ఉండకపోవచ్చు. We don't have enough bread. మన దగ్గర కావాల్సినంత ఆహారం లేకపోయి ఉండవచ్చు. బట్ దెన్ వి పుట్ దట్ లిటిల్ వర్డ్. బట్ కానీ మనం ఒక చిన్న ఆ మాటను మనము దేవుని మనం ఇతరుల వద్ద పెట్టినప్పుడు, ఇన్ అవర్ టాలెంట్స్ అండ్ అబిలిటీస్, మనకున్న సామర్థ్యము మనకున్న శక్తి ఇతరులకు మనం పంచినప్పుడు, దట్ లిటిల్ బ్రెడ్ ఆ చిన్న ఆ రొట్టెతో సమానంగా మనం ఇతరులకు పంచిపెట్టబడినప్పుడు, వి పుట్ ఇట్ ఇన్ ది హ్యాండ్స్ ఆఫ్ జీసస్, మరి అదే దేవుని చేతిలో మనం తిరిగి పెట్టినప్పుడు, హి బ్లెసెస్ అవర్ లైవ్స్, మన జీవితాలనే మార్చివేసే దేవుడు. హి బ్రేక్స్ us, మనల్ని అదిరిచే దేవుడు. And after he breaks and humbles us, మనల్ని మనం తగ్గించుకొని మన చేతిలో మనం విడిచిపెట్టబడినప్పుడు, he gives us to the world to meet the needs of others. ఆ ఇతరులకు కావాల్సిన అవసరతలు మన ద్వారా తీర్చగలిగే దేవుడు. He multiplies our effectiveness. మన యొక్క మనకున్న సామర్థ్యాన్ని ఆయన పెంచే దేవుడు. He opens up doors for us to minister. మనల్ని మనకున్న ద్వారాలు మనకున్న న్యూ టెరిటరీస్ ఆయన అనుగ్రహించే దేవుడు. Spiritually, what does it mean when Jesus broke the crowd into 50s and 100s? మరి ఆత్మీయంగా మన 50 మంది 100 మంది మనం ఎందుకు ఆయన కూర్చోబెట్టారని శిష్యులు మనం తెలుసుకున్నప్పుడు, ఒకవేళ ఆత్మీయంగా అర్థం తీసుకుంటే, think of it. దాని గురించి ఆలోచిస్తే కనుక, if Jesus had just left the people in a crowd, యేసు ప్రభు వారు గుంపులోనే వాళ్ళని వదిలిపెడితే, only the people in the front of the crowd would have been fed. ఒకవేళ గుంపు గుంపుగా ఉంటే ఆ ముందటి వారే భోజనము చేసేవారేమో. It was a big crowd. ఆ చాలా పెద్ద సమూహం 5000 మంది అంటే. Those on the outer edges would probably not have gotten fed. ఒకవేళ ఆ చివరిగా ఉన్న వారికి ఆహారం దొరికిపోయి ఉండవచ్చు. When he broke the crowd into 50s and 100s, ఆయన ఇప్పుడైతే 50 మందిని 100 మందిని పంక్తులు పంక్తులుగా కూర్చోబెట్టమని
ఆజ్ఞాపించాడు. He meant spiritually. దాని ఆత్మీయ అర్థం ఏంటంటే, that he wants every people group. ఆయన యొక్క అర్థం ఏంటంటే ప్రతి గ్రూప్ ప్రతి జాతి to receive the gospel. దేవుని యొక్క సువార్తను పొందుకోవాలి. Pastor Jasroon. నేను జస్రూన్ గారు. Jesus wants India to receive the gospel. హిందూ దేశానికి దేవుడు సువార్త అందించాలని దేవుని యొక్క కోరిక ఉంటున్నది. He wants the world. ఆయన ప్రపంచాన్ని దేవుని సువార్త to receive the gospel. దేవుని యొక్క సువార్త ద్వారా అందరూ కూడా మార్మర్సి పొందాలని దేవుని యొక్క ఆశ. Every nation, ప్రతి దేశము, every race, ప్రతి జాతి, every family, ప్రతి కుటుంబము, every person, ప్రతి వ్యక్తి. He doesn't want any to be left out. ఎవరు కూడా ఆయన వదిలివేయడానికి ఆయన ఇష్టపడట్లేదు. Let's look at John 6:12 again. మరి ఆ యోహాను 6:12 లో మనం గమనించినట్లయితే, it says, gather up the fragments విడిచిన ముక్కలను మీరు ప్రోగు చేయండి, that remain, దాని అర్థం ఏంటంటే, that nothing be lost, ఏది కూడా మరి విడిచిపెట్టకూడదు, ఏది కూడా మరి విడిచిపెట్టబడకూడదు. What is a fragment? ఆ చిన్న ఫ్రాగ్మెంట్ అంటే దాని అర్థం ఏంటి? It's a small piece broken off of an object. అది ఒక చిన్న పీస్ గా అది చేయబడిన ఒక చిన్న ముక్క. I look at it as a single word. అది నేను ఏ విధంగా చూస్తున్నట్టు అది ఒక చిన్న మాటలాగా గమనిస్తున్నాను. A single phrase. ఒక వాక్యము లాగా నేను గమనిస్తున్నాను. A single verse from the Bible. ఒక చిన్న మాట దేవుని వాక్యం నుంచి వచ్చిందిగా నేను భావిస్తున్నాను. That's given by God. అది దేవుని ద్వారా ఇవ్వబడింది గనుక, that will bring a miracle into your life. తప్పకుండా దేవుని యొక్క అద్భుతాలు నీ జీవితానికి జీవితాన్ని మార్చివేసే అద్భుతం ఆయన చేయగలడు. Maybe God has spoken to you during this message. ఒకవేళ ఈ ఒక సందేశం వింటప్పుడు విన్నప్పుడు నీవు దేవునితో మాట్లాడవచ్చు. One word has come into your life. ఒక మాట నీ జీవితానికి వచ్చినప్పుడు, one phrase has come into your life. దేవుని వాక్యం ఒక మాట నీ జీవితంలో అది ప్రవేశపెట్టబడినప్పుడు, one verse has come into your life. ఒక వచనము నీ జీవితంలోకి వచ్చినప్పుడు, it's just a fragment. అది చిన్న మాటగానే నీకు ఉండవచ్చు, కానీ do what Jesus said. అది యేసు ప్రభు చెప్పే మాట. Pick up the fragment. ఆ మిగిలిన వాటిని ప్రోగు చేయండి అని. Meditate on it. దాని మీదనే ధ్యానం కలిగి ఉండాలి. Cherish it. దాన్నే మనం అభివృద్ధి చేసుకోవాలి. And then act with Jesus to bring about the miracle in your life. మీ జీవితానికి కావాల్సిన సరిపడే అద్భుతాలు పొందుకోవడానికి దేవుని ఒక మాట మీరు వినండి. And the lives of others. ఇతరుల జీవితంలో కూడా ఈ అద్భుత కార్యం జరిపించబడడానికి మీ జీవితం ద్వారా దేవునితో ఒక్క మాట మీరు విని ఆ ప్రకారంగా చేయండి. Pick up the fragments. ఆ విడిచిన వాటిని ఎత్తి పట్టండి. Keep your basket full. మీ యొక్క గంపలను నింపుకోండి. Don't lose one. ఒక్కటిని కూడా వదిలిపెట్టడానికి వీల్లేదు. Maybe God can use your fragment to bring a miracle into your life. ఒకవేళ ఈ చిన్న విడిచిపెట్టిన దాన్నే నీవు లెక్కలేని ఒక విషయాన్ని ద్వారానే దేవుడు నీ యొక్క జీవితాన్ని మార్చివేయగల ఒక అద్భుతకరమైన శక్తిగా చేయడానికి వీలున్నది. Or maybe God can use your fragment to bring a miracle to someone else. ఒకవేళ ఆ అద్భుతము ఇతరులకు కూడా నీ ద్వారా జరిగించబడడానికి ఈ చిన్న మాట నీవు పొందుకున్నప్పుడు ఆ ప్రకారంగా చేస్తే సంభవిస్తుంది. I got saved on a fragment. నేను కూడా ఒక మాట ద్వారా నేను రక్షించబడ్డాను. I was in graduate school working on my PhD. నేను కూడా గ్రాడ్యుయేట్ గా ఉండి అయిపోయిన తర్వాత పిహెచ్డి కొరకు కాలేజీలో జాయిన్ అయినప్పుడు, my wife left me for another man. మరి నా భార్య గారు నన్ను విడిచిపెట్టి ఇంకొక వ్యక్తితో వెళ్ళిపోయింది. I immediately quit college and I moved home. నేను కాలేజీని వదిలిపెట్టేసి ఇంటికి వచ్చేసాను. There on the wall was a Bible that I got for going to Sunday school 100 Sundays when I was young. నేను చిన్నగా ఉన్నప్పుడు అక్కడ కొన్ని బైబిల్స్ నాకు కనబడ్డాయి మా ఇంట్లో. But I was kind of mad at God. నేను ఆ యొక్క బైబిల్ నేను గమనించినప్పుడు, I thought I was a good person. నేను అవే ఇంట్లో ఉంటే నేను మంచి వ్యక్తిని అని అనుకున్నాను. I tried to help people. నేను ఇతరులకు సహాయపడే ఒక వ్యక్తిగా ఉన్నాను. I didn't hurt anybody. నేను ఎవరిని కూడా బాధించలేదు. Why was all this bad stuff happening to me? మరి నాకే ఎందుకు ఇలా సంభవిస్తున్నదని నేను చాలా బాధపడ్డాను. But I couldn't get that Bible out of my mind. మరి నేను ఆ బైబిల్ను నేను ఎప్పుడు కూడా ఈ యొక్క కోణంలో నేను చూడలేదు. A month later, ఒక నెల తర్వాత, I took the Bible down and started reading as a hypocrite. ఆ బైబిల్ను తీసి ఒక వేషధారిగా మరి బైబిల్ చదవడం ప్రారంభించాను. I looked up every scripture about adultery. నేను అక్కడ ప్రతి ఒక్క వాక్యాన్ని మరి వ్యభిచారం గురించిన ఆ మాటలను అక్కడ చదువుతున్నాను. Because my wife was committing adultery. ఎందుకంటే నా యొక్క భార్య మరి వ్యభిచరిస్తుంది కాబట్టి నేను ఆ మాటలే బైబిల్లో చదువుతున్నాను. I thought the Bible would support me.
అప్పుడు నేను అనుకున్నాను బైబిల్ నాకు ఉపయోగకరంగా ఉంది అని అనుకుంటున్నాను. I was a hypocrite. నేను వేషధారిగా ఉన్నప్పుడు. But then I got to John chapter 8. మరి ఎప్పుడైతే నేను యోహాను సువార్త 8కి 8వ అధ్యాయం చదువుతున్నప్పుడు, and the religious leaders brought a lady that committed adultery to Jesus. అప్పుడు అక్కడ శాస్త్రులు మరి అక్కడ వ్యభిచారం చేత పట్టబడిన ఒక స్త్రీని యేసు ప్రభు యొద్దకు తీసుకొని వచ్చారు. They were putting Jesus on the spot. అప్పుడు యేసు ప్రభు యొద్ద ఈ యొక్క వ్యక్తిని ప్రవేశపెట్టి, because by the law of Moses he would have to stone that woman. మోషే ఇచ్చిన ధర్మశాస్త్రం ప్రకారము ఈ స్త్రీని మరి రాళ్లతో కొట్టివేయాలని యేసు ప్రభు యొద్ద వాళ్ళు వేచి ఉంటున్నారు. But if he stoned that woman, they would say, how can you be the son of God? You have no love and compassion. అప్పుడు ఆయన ఒక ప్రశ్న ఏంటంటే, నువ్వు దేవుని కుమారుని ఎట్లయితావు, ఇతరుని ప్రేమించకపోతే అనే ఒక ఆలోచన అక్కడ ఉన్నది. So no matter what Jesus said, he was going to be wrong. అప్పుడు యేసు ప్రభు వారు ఏం చెప్పినా అది తప్పుగా ఉండదు అని నాకు భావన. But then Jesus said, అప్పుడు యేసు ప్రభు చెప్పారు, if you're sinless, ఒకవేళ నీ పాపం లేకపోతే, you cast the first stone, మొదటి రాయి నువ్వు విసిరువేయి. And I got hit right between the eyes with a rock. అప్పుడు ఆయన కళ్ళలో చెమ్మగిలినట్టుగా నేను గమనించాను. I realized I was sinful. అప్పుడు నేను గమనించాను నేను కూడా పాపినని నేను గమనించుకున్నాను. I realized that I needed to confess my sins. అప్పుడు నేను గమనించాను ఏంటంటే నా పాపములు యేసు ప్రభు ముందు ఒప్పుకోవాలని. And I did. నేను ఒప్పుకున్నాను. I cried out to Jesus and he saved me. నేను యేసు ప్రభు యొద్ద ఎప్పుడైతే నేను ఒప్పుకున్నానో, ఎప్పుడైతే నేను ప్రార్థించానో, ఆయన నన్ను రక్షించాడు. This was when I was 28 years old. అది 28 ఏళ్ళప్పుడు కిందట జరిగిన సంఘటన. I got saved on a fragment. నేను ఒక చిన్న తలంపు ద్వారా, చిన్న సంఘటన ద్వారా నా జీవితము మార్చివేయడానికి అది ఉపయోగపడింది. If you're sinless, you cast the first stone. యేసు ప్రభు చెప్పిన మాట, నీవు ఒకవేళ పాపం చేయకపోతే నీ మొదటి రాయి విసిరేయి. That's the fragment that I got saved on. ఆ చిన్న మాటకి, చిన్న తలంపుకి నా జీవితాన్ని మార్చివేసింది. Pick up the fragments. మరి చిన్న విషయాన్ని ప్రోగు చేయండి, విడిచివెళ్ళిన వారిని, విడిచిపెట్టిన వారిని ప్రోగు చేయండి అని బైబిల్లో రాయబడింది. And now I'd like to pray for you that need a miracle first. మీరు మీ కొరకు ప్రార్థన చేయాలని ఆశతో ఉన్నాను, మీరు ఒక అద్భుతం పొందుకోవడానికి. Father, I come to you in the precious name of Jesus. తండ్రి, నీ కుమారుని ప్రశస్త రక్తం ద్వారా మీ యొద్దకు వచ్చుచున్నాను. And Lord, I pray that you've given each person that has listened to this message a fragment. మీరు మీ ఇచ్చిన మంచి సందేశం బట్టి, మరి చిన్న విషయాలు అర్థం చేసుకోవడానికి మీరు ఇచ్చిన కృపను బట్టి వందనాలు. And your word does not go out void. మరి మీ యొక్క మాట ఎప్పుడు కూడా నిరర్థకంగా వెళ్ళి ఉండదు. But it accomplishes what it sent, you sent it out to do. మరి ఆ మాట ద్వారా ఏ విషయం అయితే జరిగించబడవలసి ఉంటుందో తప్పక అది నెరవేర్చబడుతుంది. So now Jesus, I'm asking you to save people. నేను మీకు ప్రార్థన చేస్తున్నాను యేసు ప్రభువా, మీ యొక్క ప్రజలను మీరు రక్షించండి. I'm asking you to save people. ప్రజలను మీరు రక్షించండి. I'm asking you to deliver people from drugs. ప్రజలను మరి వ్యాధిగ్రస్తులను మరి విడుదల పొందడానికి మీరు సహాయం చేయండి. I'm asking you to deliver people from alcohol. మరి త్రాగుడి నుంచి మీరు మాన్పివేయండి. I'm asking you to deliver people from sexual addictions. ఈ యొక్క సెక్స్ సంబంధించిన వాటి విషయాల నుంచి మీరు విడుదల మీరు పొందించండి. I'm asking you to save people. మీరు ప్రజలను రక్షించండి. If you need to be saved, ఒకవేళ నువ్వు రక్షించబడితే కనుక, ప్లీజ్ ప్రే దిస్ ప్రేయర్ విత్ మీ. నాతో ఈ ప్రార్థన కలిసి చేయండి. ఫాదర్, ప్రభువా తండ్రి, I come to you in the precious name of Jesus. యేసు ప్రభు ప్రశస్త రక్తం ద్వారా మీ యొద్దకు వచ్చుచున్నాను. And Jesus, I ask you to forgive my sin. నా యొక్క పాపమును క్షమించండి. And I invite you into my life as my Lord and Savior. నా జీవితంలోకి రండి, రాజుగా ప్రభువుగా మీరు మాకుండండి. I do not put my faith in anything that I can do. నేను ఎవర్ని మీద కూడా విశ్వాసం ఉంచను, కేవలం మీ మీదనే విశ్వాసం ఉంచు. I put my faith in you, Jesus, and what you did at the cross. మీరు సిలువలో చేసిన మహా పరాక్రమం బట్టి, ఆ మహా త్యాగమును నేను గుర్తు చేసుకొని నా విశ్వాసం మీ పైనే ఉంచుతున్నాను. I ask you for the gift of salvation. రక్షణ కృపను బట్టి మీకు వందనాలు. I receive it. నేను పొందుకున్నాను. And I thank you for it. మీకు వందనాలు చెల్లిస్తున్నాను. Jesus, be the Lord of my life. నా జీవితానికి మీరు ప్రభువుగా ఉండండి. And deliver me from all my sin. మా యొక్క పాపం నుంచి మమ్మల్ని విడుదల మాకు ఇవ్వండి. Amen. Amen.